비스포크 냉장고의 모든 것, 당신의 주방을 바꿀 혁신적인 냉장고 리뷰. 주방의 혁신, 대용량 냉장고를 만나보세요. 삼성전자 비스포크 852리터 2도어 양문형 냉장고, 맞춤형 설치로 편리함을 더합니다. 복잡한 설치 걱정 없이 저희가 직접 방문하여 책임지고 설치해드립니다. 넉넉한 수납 공간으로 주방의 품격을 높이며 전기세 걱정 없이 신선도를 오래 유지할 수 있는 스마트한 기능을 제공합니다. 사용자들은 이 제품이 주방과 잘 어울리는 세련된 디자인에 감탄하며 빠르고 편리한 삼성 직배송 서비스에 만족하고 있습니다. 최고의 선택을 원하신다면 지금 바로 경험해보세요. 만족을 약속드립니다.